พี่น้อง บอย ศิริชัย พร้อมด้วยแอน อรดี น้องเพชร น้องพลอย และครอบครัว พากันไปกราบท่านคุณพ่อไกรสร กองฉลาด ผู้ว่าราชการจังหวัดขอนแก่น พะนะว่านะ ผู้ว่าก็ถามว่ามาอะไรทำไม แล้วก็ว่ามาเอาเอกสารกับ พม. กับพัฒนาสังคม เพิ่นก็ถามว่าเรียบร้อยแล้วติ เรียบร้อยแล้วครับ พะนะว่า พอแต่เรียบร้อยแล้วก็ได้พาครอบครัวขึ้นมากราบคุณพ่อผู้ว่าราชการจังหวัด คุณพ่อไกรสร กองฉลาด อีก 4 เดือนแล้วสิเกษียณ พี่น้องเอ๋ย ถือว่ามาโอกาสตอนช่วงสงกรานต์บ่ได้มา ก็เลยมาตอนนี้ ปีใหม่ฟ้าใหม่ เมืองไทยเมืองอีสานน่ะ พะนะว่านั่นน่ะ คุณพ่อก็อวยพรอะไรต่างๆ นานา แล้วก็ว่าขอให้สำเร็จด้วยดี พะนะว่านั่นน่ะ เรื่องน้องเพชรน้องพลอยนั่นกะ เพิ่นก็บ่ได้เว้าหยังหลายเนาะ ในคลิปข้อยก็เอียงหูน้อยฟังอยู่ เพิ่นก็ว่าถามกันแต่ว่ามาเอารับเอกสารจากพัฒนาสังคม เพิ่นก็ถามว่าเรียบร้อยแล้วติ ก็ว่าเรียบร้อยแล้ว พะนะว่า บรรดาเอฟซีทั้งหลายก็เข้ามาเม้นบอกว่า ตอนนี้น้องเพชรน้องพลอยได้มาใช้นามสกุลปุริสาย มาเป็นครอบครัว มาเป็นลูกที่ถูกต้องตามกฎหมายของพ่อบอยแม่แอนแล้ว อันนี้เอฟซีหลายคนมาเว้าเด้อ ตั้งแต่ว่า เอ๊ะ แต่ว่าข้อยก็บ่เห็น ข้อยก็บ่ได้ยินเพิ่นว่าเนาะ ก็บ่ได้ เฮากันฟังซะได้ล่ะ ข้อยก็ฟังแบบ ข้อยก็เอียงหูฟังอยู่ เอ๊ะ ได้ยินแต่ว่าเรียบร้อยแล้ว เรียบร้อยแล้ว คันเรียบร้อย คือจั่งให้เฮาเจ้าข้อยเข้าใจว่าน้องเพชรน้องพลอยได้มาเป็นบุตรบุญธรรมโดยถูกต้อง ก็สาธุ ดีใจนำ ดีใจนำ เสียบ่ได้มีปัญหาอะไร ทำไมคนถ่าสิแง่ คนถ่าสิอิจฉาก็มีอยู่ เห็นบ่ ได้แอน อรดีได้มาไลฟ์สดตอบโต้คนไปร้องเรียน พม. ตอนนั้นน่ะ บอกว่าพาน้องเพชรน้องพลอยมาขึ้นเวทีอดหลับอดนอนนั่นน่ะ เฮ้ย อันคนสิเว้านี่ก็เว้าไปเนาะเฮ้ย แต่ว่าหลังจากแอน อรดีว่าหลังจากแม้นว่าจะได้รับสิทธิ์แล้ว ลาวเคยเว้าเด้ แม้นว่าจะได้รับสิทธิ์แล้ว ก็ยังอยู่ในความดูแลของอันพัฒนาสังคมอะไรหน่วยงานนี่อยู่ ต้องทำให้ถูกต้องเขา พะนะว่านั่นน่ะ ลาวกันเฮ็ดถูกต้องเฮ็ดดีปานนี้แล้ว ข้อยว่าผู้ใดสิมีครอบครัวใดอบอุ่นส่ำครอบครัวแอน อันมาขึ้นเวทีก็บ่ได้มาดูมาได้มาดีปานนั้น โดนๆ เขาจั่งจะพากันมาขึ้นเวทีเทื่อหนึ่ง น้องเพชรน้องพลอยนั่นก็ได้ บ่แม่นว่าเอามาหาอยู่หากินเทิงเวทีเลยเนาะ โดนๆ จั่งได้มาหาพ่อหาแม่ จั่งมาได้ขึ้นเวทีใจเกินร้อยเทื่อหนึ่ง อันคนถ่าสิจ้องมันก็จ้องจ้องอยู่นั่นล่ะพี่น้องเอ๋ย ปกติก็อยู่บ้านให้ยายแตนใจเกินแสนผู้เป็นผู้เลี้ยง โชคดีโอกาสดีจั่งได้มาขึ้นเวทีนำพ่อนำแม่ ซั่นเด้เดี๋ยวเนี้ย คนถ่าจ้องมันก็จ้อง ซั่นเด้เดี๋ยวเนี้ย คันมาขึ้นเวทีก็ว่าเอาพาน้องเพชรน้องพลอยขึ้น คันว่าบ่ไปหามีแต่เฮ็ดงานก็พากันไปเม้นว่าคือบ่ไปหาลูกแน่ ลูกต้องการพ่อต้องการแม่ คือบ่ไปหาแน่ อันคนสิจ้องก็จ้องจ้อง บัดแต่เขามาหากันเวทีก็ว่าเขาพาขึ้นเวที บัดว่าเขาคาเวียกคางานเขาบ่ไปหาก็ว่าเขาบ่ไปหาลูก โอ้ย อันซุมอยู่ซื่อๆ บ่เป็นนี่ก็ได้เนาะ อันไปอยู่ครอบครัวใดมันสิดีส่ำครอบครัวแอนกับบอย ข้อยถามแน่ คันเขาบ่ผ่าน น้องเพชรน้องพลอยบ่ผ่านในการเป็นบุตรบุญธรรม ได้กลับไปอยู่ครอบครัวเก่านั่น มันสิถืกใจซุมเจ้าหลายติ ข้อยถามแน่ น้องเขาแฮ่งสิลำบากตั๋ว น้องเพชรน้องพลอยแฮ่งสิลำบากตั๋ว มาอยู่ครอบครัวนี่มันดี 800 ชั้นแล้ว เจ้าสิเอาทางไหน เอาทางศิลปิน พ่อแม่เขาก็เป็นศิลปิน ต้องได้เป็นศิลปินแน่นอน แม่นบ่เอาไป มันบ่เอาทางศิลปิน สิไปร่ำไปเรียนทางอื่น เขาก็สามารถส่งได้ เขามีฐานะพอสมควร ซุมเจ้าบ่ต้องห่วงดอก ไปดูแลลูกซุมเจ้าพุ้น โอ๊ย เจ้าข้อยเว้าหลาย ข้อยเว้าแล้วสิหาว่าข้อยเว้า อีหลีตั๋ว อันคนมักเว้านี่มันก็มักเว้า แต่ดีเดี๋ยวเนี้ย บัดนี้เห็นน้องบอยน้องแอน ไปพาไปพ้อพ่อผู้ว่าราชการจังหวัดก็น่าสิออกมาในทางที่ดีเนาะพี่น้องเนาะ เพราะว่าเอฟซีหลายคนก็มาเว้าว่าผ่านแล้ว พะนะว่า ข้อยก็ดีใจนำ เขาว่าผ่านอีหลีก็ได้ น้องเพชรน้องพลอยได้เป็นบุตรบุญธรรมถูกต้องแล้ว พะนะว่า ข้อยก็ดีใจนำนี่ก็ได้ ให้น้องเพชรน้องพลอยได้สำบายซะอีหล่าเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ